މިއީ ހުރިހާ އުމުރެއްގެ މީހުން ބަލަން އެކަށީގެން ވާގޮތަށް އުފައްދާފައިވާ ޕްރޮގްރާމެއް. ރާއްޖޭގެ ރަށްތައް ވަށާގެންވާ ކަނޑަކީ މި ރާއްޖެއާ އެހެން ގައުމުތަކާ އެންމެ ބޮޑަށް ތަފާތުކޮށްދޭ އެކަތި. ދިވެހިންގެ ދިރިއުޅުން ބައްޓަން ވެފައި އޮންނަނީ މި ކަނޑު ވަށާގެން. އެއްރަށުން އަނެއްރަށަށް ދަތުރުކުރަން މި ޖެހެނީ މި ކަނޑު ހުރަސްކުރަމުން. ހަމަ އެގޮތުން ދިވެހިންގެ ލެޔާ ގުޅިފައިވާ މަސްވެރިކަމަކީ ވެސް މި ކަނޑުން އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ޝަރަފެއް. މޫސުން ރީތި ދުވަހެއްގަ މިހެން އެއްރަށުން އަނެއްރަށަށް ކުރާ ދަތުރެއްގަ އިހުސާސް ކުރެވޭ އަޅުގަނޑުމެންގެ މި ރާއްޖެއަކީ ގުދުރަތުގެ ރީތިކަމުން ފުރިފައިވާ ތަނެކޭ. ރާއްޖެއަކީ ކޮބައިކަން ހޯދުމަށްޓަކާ އަޅުގަނޑުމެންގެ މިފަހަރުގެ މިސްރާބަކީ ހއ. ހޯރަފުށި. ހޯރަފުއްޓަކީ މިހިސާބުގެ ރަށްތަކުގެ ތެރެއިން އެންމެ ހަލުވިކޮށް ތަރައްގީވަމުން އަންނަ އެއްރަށް. ހޯރަފުއްޓަކީ އެކި ގޮތްގޮތުން އަޅުގަނޑުމެންނަށް އަބަދުވެސް އިވެމުން އަންނަ ނަމެއް. މިރަށުގެ ތަފާތު ކަމަކީ ކޮބައިތޯ ބަލައިލަން ވަރަށް ބޭނުންވި. އެގޮތުން މިރަށުގެ ބަނދަރަށް ފޭބުމަށްފަހު، މިރަށުގެ ތާރީހަކީ ކޮބައިތޯ ބެލުމަށް މަސައްކަތް ފެށިން. ހޯރަފުއްޓަކީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން މީގަ 292 އަހަރު ކުރިން މީހުން އާބާދުވި ރަށެއް. އެ ހިޖުރީ ސަނަތުން 1143 ވަނަ އަހަރު. ހޯރަފުށީ ފަޅުތެރޭގަ މި ހުވަހަންދޫ ކިޔާ ރަށުގަ މީހުން އުޅުނު. އެރަށުގަ އޭރު ދޫދޫ މަތިން ބުނެވޭ ގޮތުން އުޅުނީ ހައެއްކަ އާއިލާގެ މީހުން. އެ އާއިލާގެ މީސްކޮޅު މަދުކޮށް ތިބި ނަމަވެސް، އެ ދުވަސްވަރު މާ ގިނައިން ވެސް ރޯގާ ބަލިމަޑުކަމެއް ޖެހި މީހުން މަރުވާން ފެށި. މަރުވާން ފެށުމާ ގުޅިގެން އޭރު ރަށު ތީ ކޮމިޝަންވާ މީހުން ގޮތެއް ނިންމީ، މިރަށު 2 އަހަރު ވަނީއޭ މިހެން ތިބޭތާ. ދެން މި ތިމަންމެންނަށް ވެސް ކުރިމަގެއް ނެތޭ، މުސްތަގުބަލެއް ނެތޭ، މީހުން އެހެން ރަށަކަށް ހިޖުރަ ކުރާނީ. އެގޮތުން މިރަށަށް އެމީހުން ބަދަލުވީ. އޭރު މިރަށަކީ ހޯރަޔާ ދޫނި ވަރަށް ގިނަ އަރާ ރަށެއްކަމަށް ވަނީ، ފަޅުރަށެއް ގޮތުގަ އޮތީ. އެމީހުން އެރުމަށްފަހު އެމީހުން ދިރިއުޅެން ފެށި މިދެންނެވި ތާރީހުން ފެށިގެން 1143 ވަނަ އަހަރުން ފެށިގެން ހިޖުރީ ގޮތުން. އެއަށް ފަހު މިރަށް އާބާދުވަމުން އާ ކަމަށް ދޫދޫ މަތިން ޚަބަރުތައް ލިބޭ. ހޯރަފުއްޓަކީ ގުދުރަތީ ގޮތުން ބަލާއިރު ވަރަށް ބޮޑު ފަރެއްގެ ހިމާޔަތުގެ ތެރޭގަ އޮންނަ ރަށެއް. ހޯރަފުއްޓާ އެއްފަޅު ތެރޭގަ ނުވަ ފަޅުރަށެއް އޮވޭ. މިރަށްތަކުގެ ތެރެއިން ހޯރަފުއްޓާ އެންމެ ގާތުގަ އޮތް ރަށް މިހާރު ވަނީ ގުދުރަތީ ގޮތުން ހޯރަފުއްޓާ ގުޅި، މިހާރު ހޯރަފުށީގެ ބައެއްގެ ގޮތުގަ ބެލެވިފަ. ހޯރަފުއްޓަކީ ރާއްޖޭގެ ތާރީހުގަ އެކި ގޮތްގޮތުން ނަން ލިޔެވެމުން އަންނަ ރަށެއް. މިގޮތުން ދިވެހި ރާއްޖޭގަ އެންމެ ފުރަތަމަ ޅެމެއް ހެއްދެވި ބޭފުޅާ ކަމަށްވާ ހުތްއަލި ދީދީއަކީ ވެސް ހޯރަފުށީގަ އުޅުއްވި އަދި ހޯރަފުއްޓަށް އަގުވަޒަން ކުރެވޭ އެކި މަސައްކަތް ކޮށްދެއްވި ބޭފުޅެއް. ފައިސް ޝޭޚް ހުތްއަލި ދީދީ އެންމެ ފުރަތަމަ ހޯރަފުއްޓަށް ވަނައި މީހަކާ ކާން ބައްލާނީ. ކާން ބައްލާނީ ހުތްއަލި ދީދީ ހޯރަފުށީގެ ދިރިއުޅުއްވަން ފެށި ހިސާބުން ފެށިގެން އިލްމީ އޮށް ހޯރަފުށި ފަސްގަނޑުން އިންދިގެން ދިޔައީ. އޭރު ހުތްއަލި ދީދީ އެންމެ ފުރަތަމަ މިރަށުގަ ކުރައްވަން ފެއްޓި މަސައްކަތްޕުޅަކީ އުރުދޫ ބަހާ އަރަބި ބަސް މިރަށުގަ ތިބި މީހުންނަށް އޮޅުންފިލުވައިދީ ކިޔަވައިދީ އެ ދެބަހަށް އަހުލުވެރި ކުރުވުން. އެއަށްފަހު ފިގުހު އިލްމުގެ ގޮތުން މީހުން ހޭލުންތެރި ކުރުވާ، ދީނީ ރޮނގުން މީހުންނަށް ދީނު ކަންކަން އޮތްގޮތް އޮޅުންފިލުވައިދީ އެ މަސައްކަތް ވަރަށް ތެދުވެރިކަމާ ވަފާތެރިކަމާއެކު ކޮށްދެއްވި މަރުޙޫމް ހުތްއަލި ދީދީ. ހުތްއަލި ދީދީ އަރިހުން ދަރިވަރުވި ބޭފުޅުން ތެރޭގަ ހިމެނޭ މޫސާ ކަލޭފާނު، އުސްމާނު އިބްރާހީމް ތަކުރުފާނު، މުދިމް ޔޫސުފް ނަޖީބް ކަލޭފާނު، ކުޑަކަތީބު ދޮންމޫސާ އަބޫބަކުރު، އަތިރީ ގޯތި ކުޑަކަތީބު ކިޔާ މީހެއް، ޢަބްދުﷲ ފަހުމީ. މި ބޭބޭފުޅުންނަކީ ހުތްއަލި ދީދީ އަރިހުން މަތީ ތައުލީމް ހާސިލްކޮށްގެން މިރޮނގުން ތިބި ބޭފުޅުން. އެ ބޭފުޅުންގެ ފަރާތުން އެ މައުލޫމާތު ދެން އަންނަ ތިބި ފަހުގެ ޖީލުތަކަށް ރައްދުކޮށްދިނުމުގެ މަސައްކަތް އެ ބޭބޭފުޅުން ކުރެއްވި. ހޯރަފުށީގަ އިލްމުގެ ސިލްސިލާގެ ބޮޅުތައް ފެތުރިގެން ދިޔައީ ހުތްއަލި ދީދީ މިރަށަށް ކޮށްދެއްވި ގިނަގުނަ މަސައްކަތުން. އަދި މިރަށުގަ ހުންނަ ހާ އަލިފް މަދަރުސާގަ ކިޔަވަމުންދާ ކުދިންނަށް މިއަދާ ހަމަޔަށް މި މަދަރުސާއިން ދިވެހި އަދަބިއްޔާތާ ދިވެހި ބަސް ދަސްކުރަން ލިބޭ ފުރުސަތަކީ ހަމަ ގައިމުވެސް ބޮޑު ޝަރަފެއް. އަޅުގަނޑު ކިޔަވާދެނީ ދިވެހި. ދިވެހި ބަހަށް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާތީ ހަމަ މި ރަށުގެ ފެންވަރަށް ބަލާއިރު ހަމަ އެންމެ ރަނގަޅު މީހުން ތެރޭގަ ހިމެނޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެއީ މި ރަށުގެ ބައެއް މުއައްސަސާތަކުން ވެސް ހަމަ ބަހާ ބެހޭ ގޮތުން އުފެދޭ ބައެއް ކަހަލަ މައްސަލަތައް ބައެއް ކަހަލަ ކަންކަމުގަ ލަފާ ހޯދަން އަޅުގަނޑަށް ގުޅާ ހަދާނެ. އޭގެ ތެރޭ އަޅުގަނޑަކީ ޅެން ހަދާ މީހެއް. ފަތްތޫރަ ކަހަލަ މަޖައްލާތަކަށް އަޅުގަނޑު ބައެއް ޅެންތަކާ އެއްޗެހި ފޮނުވާ ހަދަން. ދެން އަޅުގަނޑު ވަރަށް ކިޔަވާދޭ ހިތްވާ އެއްޗެއް ދިވެހި ބަހަކީ. ކިޔަވާދިނުމުގެ ދާއިރާއަށް ވަދެވުނީ ގާތްގަނޑަކަށް 1970 ގެ އަހަރުތަކު ތެރޭގަ. ދެން އަޅުގަނޑުގެ އުސްތާޛަކީ އަލްމަރްޙޫމް އާދަމް ސަލީމް. މާތް ﷲ އޭނާ ސުވަރުގޭގެ ދާއިމީ ރަޙްމަތް ލައްވާށި. ދެން އާދަމް ސަލީމަކީ ހަމަ ރާއްޖޭގެ ވަރަށް މަޝްހޫރު ބޭފުޅެއް، ޝާއިރެއް، ވާހަކަ ދެއްކުންތެރިއެއް، ވަރަށް ހަރުދަނާ މުރައްބީއެއް. ދެން އޭނާގެ އިރުޝާދުގެ ދަށުން އަޅުގަނޑުމެން ކިޔަވާދިނުމާ ބެހޭ މަސައްކަތް ކުރީ. އެންމެ ފުރަތަމަ މަސައްކަތް ކުރީ އޭނަ އުފެއްދެވި މަކްތަބުލް ޖިހާދު ކިޔާ މަކްތަބެއްގަ. އެތަނަށް ގުޅެފަ އަޅުގަނޑު ބަދަލުވީ 1974 ވަނަ އަހަރު ހާ އަލިފް މާރަންދޫ، މާރަންދޫ މަކްތަބު ކިޔަވާދިން. އޭރު މާރަންދޫ ކަލޭފާނަކީ މުޙައްމަދު އަމީން ދައުރުން ފެށިގެން ރާއްޖޭގަ ހަމަ މަޝްހޫރު މީހުން ތެރޭގަ ހިމެނޭ ބޭފުޅެއް. އެ ބޭފުޅާ ބެލުމުގެ ދަށުން މާރަންދޫ މަކްތަބުގަ އަޅުގަނޑުމެން ކިޔަވާދޭން ފެށީ 1974 ވަނަ އަހަރު ފެށިގެން. ގާތްގަނޑަކަށް އެއް އަހަރު މާރަންދޫ އަޅުގަނޑު މަޑުކުރީ. ދެން އޭރުގެ ތައުލީމީ ހާލަތަށް ބަލާއިރު، ރާއްޖެތެރޭގަ މި ފޯމަލް އެޑިއުކޭޝަނެއް ނޯވޭ. މި ގޭގޭގަ މަކްތަބުތައް ހަދާގެން އެދުރުގޭތަކުގަ ކިޔަވާދޭ އުސޫލު ހުންނާނެ. ދެން ކުދިން ކިޔަވަން ގެންދާނީ ފިލާގަ ލިޔެގެން ކުދިން ފިލާތަކާ އެއްޗެހި ދަސްކޮށް ހަދަނީ. ދެން ހަމަ އިސްކޫލް ފޮތް ލިބެން ހުރޭ. ފަންސުރާ އިސްކޫލް ފޮތާ ގަލަމަކީ އޭރު އަޅުގަނޑުމެން އާންމުކޮށް ދެކޭ އެއްޗެއް ނޫން. ރަނގަޅު ފެންވަރެއްގެ ވެރިއެއްގެ ޖީބުން ގަލަމެއް ފެންނާނެ. އެހެން ނޫނީ ގަލަން މި އަޅުގަނޑުމެން ދެކޭ އެއްޗެއް ނޫން. އަޅުގަނޑުމެން ހަމަ ލިޔަން ބޭނުންކުރަނީ ފަންސުރު ފޮހޭ ރަބަރު ކަހަލަ އެއްޗެހި ފެންނާކަށް ނުހުރޭ. ދެން ނައިލޯން ފައިވާނުން ރަބަރު ކޮޅުކޮޅު ނަގާގެން އަޅުގަނޑުމެން ބައެއް ފަހަރަށް އެއްޗެހި ފޮހެ ހަދަނީ. ހޮޅު ގޮނޑި ގިނައިން ހުންނަ. އަޅުގަނޑުމެން މި މަކްތަބުލް ހިރާ ކިޔާ ތަނެއް ހިންގި މިރަށުގަ. އެތަނަކީ ރައްޔިތުންގެ އެހީތެރިކަމާއެކު ހިންގި ތަނެއް. އޭރު އެތަނުގަ ކިޔަވާދިނުމަށްޓަކާ އިށީންނަން ހަދާފަ ހުންނާނީ ހޮޅު ގޮނޑި. މި މާ ކަށިކެޔޮ ހޮޅު ކީހައިގެން އެއިން ގޮނޑި ޖަހައިގެން އެ ގޮނޑީ ކުދިން ތިބޭނެ. ދެން ކުލާސް ވަކިކުރުމަށްޓަކާ ދަމާފަ ހުންނާނީ ފޮތީގެ ފަރުދާ. ޓީޗަރު އިށީންނަން ހުންނާނެ އަނދަރާދަ ގޮނޑިއެއް ބަހައްޓާފަ. އޭނަ ވެސް މޭޒެއް ނުހުންނާނެ. ކުދިން ލިޔެ ހަދަން ޖެހެނީ އުނގުމަތީ ފޮތް ބާއްވައިގެން. އެކަހަލަ ގޮތަކުން އޭރު ކިޔަވާދިނުން އޮންނަނީ. މިހާރު ދެން މުޅިން މިއޮތީ މުޅިން އެހެން ސިސްޓަމަކަށް ކިޔަވާދިނުން ބަދަލުވެ، މި ޒަމާނީ ތައުލީމާ، މި ޒަމާނީ ޓެކްނޮލޮޖީއާ އެކު ކިޔަވާދޭން ފެށި. މިހާރު ދެން ވަރަށް ފަސޭހަ. ހަމަ ލެޕްޓޮޕް ހިފައިގެން ކުލާހަށް ގޮސް، ހަމަ ލެޕްޓޮޕް ބަލައިގެން ކުދިންނަށް ކިޔަވާދޭން ބައެއް. އަދި އަޅުގަނޑުމެން ސްކޫލުގަ ސްމާޓް ބޯޑް އެއްޗެއް ތައާރަފެއް ނުވޭ. ނަމަވެސް އެ މަސައްކަތް އިދާރީ ގޮތުން މިހާރު އެބަ ކުރެވެމުން ގެންދޭ. ވަރަށް ފަސޭހަ މިހާރު ކިޔަވާދިނުމުގެ ކަންތައްތައް. ހަމަ ވައިޓް ބޯޑް އަޅުގަނޑުމެން ބޭނުން މިކުރަނީ. ދެން ފިލާވަޅުތަކާ އެއްޗެހި ހަމަ މުޅިން ލެޕްޓޮޕް ތައްޔާރުކޮށްފަ ބަހައްޓަނީ. އެކަހަލަ ގޮތަކަށް މި ގެންދަނީ. ވަރަށް ފަސޭހަ މިހާރު ކިޔަވާދޭން. ކުލާސްރޫމުތައް މި ކުދިން މި ތިބެނީ ވަރަށް ރީތި ޑެސްކުތަކު ކައިރީ އިށީނދެ ހަމަ ވަރަށް ހަމަޖެހިލާ ޕަންކާތައް ޖަހާ ހޮޅިބުރިތަކުގެ އަލީގަ މި ކުދިން މި ތިބެނީ ހަމަ. ހޯރަފުއްޓަކީ ކިޔެވުމާ އަދި އުނގަންނައިދިނުމަށް މަސައްކަތްކޮށްދިނުމުގަ ފާހަގަކޮށްލެވޭ ލާމަސީލު މިސާލެއް. އިލްމުގެ މުހިއްމުކަން ހޯރަފުށީގެ ރައްޔިތުންނަށް ވަރަށްވެސް ފުރިހަމައަށް އެނގޭ. މި ދާއިރާއިން މިރަށަށް އެކި ގޮތްގޮތުން ހިދުމަތްކޮށްދެއްވަމުންދާ އެއްބޭފުޅެއް ކަމަށްވާ ހޯރަފުށި ކައުންސިލްގެ ރައީސް އަލީ އާރިފާ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލިން. އަދި އެންމެ ފުރަތަމަ ޖަމިއްޔާއެއްގެ ގޮތުގަ އިޖްތިމާޢީ ގޮތުން ހަރަކާތްތެރިވާން ފެށީ ހޯރަފުށީގެ ސްޕޯޓްސް ކްލަބް ނަމުގަ. އެއީ 1987 ވަނަ އަހަރު އަޅުގަނޑު ހަނދާންވަނީ. ހޯރަފުށި ސްޕޯޓްސް ކްލަބް އުފެދިގެން ވަރަށް އޭރުގެ ހާލަތަށް ބަލާ ވަރަށް އެކަށީގެންވާ ގޮތެއްގަ ހަރަކާތްތެރިވަމުން ގެންދިޔަ. އޭގެ ފަހުން އޭގެ އަހަރެއްގެ ފަހުން ހޯރަފުށީ ޒުވާނުންގެ ޖަމިއްޔާގެ ނަމުގަ ޖަމިއްޔާއެއް އުފެދި ހަރަކާތްތެރިވަމުން ދިޔަތަން އަޅުގަނޑުމެންނަށް ފެނުނު. ދެން އޭގެ ފަހުން އުފެދިގެން ދިޔައީ 1994 ވަނަ އަހަރު މިރަށުގަ ހުންނަ ހާ އަލިފު އަތޮޅު މަދްރަސާގެ އިސްދަރިވަރުންގެ ޖަމިއްޔާގެ ނަމުގަ ޖަމިއްޔާ. އެ ޖަމިއްޔާ އުފެއްދުމުގަ އަޅުގަނޑުމެންނަކީ ވެސް، އަޅުގަނޑަކީ ވެސް އޭގެ އެއް މުއައްސިސްގެ ހައިސިއްޔަތުން ހަރަކާތްތެރިވާ މީހެއް. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ޖަމިއްޔާ ހަދައިގެން 1996 ވަނަ އަހަރު ތެރޭގަ ފެށީ ޓިއުޝަން ދިނުމުގެ ހިދުމަތް. ޓިއުޝަން ކުލާހެއް ރަޖިސްޓްރީ ކޮށްގެން ރަށުގެ ކިޔަވާ ކުދިންގެ ތެރެއިން ޓިއުޝަން ބޭނުންވާ ހުރިހާ ކުދިންނަށް ޓިއުޝަން ދެވޭނެ ދޮރު އަޅުގަނޑުމެން ފަހިކޮށްދިނީ. އެ ތަންތަނުގަ ކިޔަވާދިނުމަށްޓަކާ ހުދު އަޅުގަނޑު ވެސް މަސައްކަތް ކުރިން. އަދި އަޅުގަނޑުމެންނާ އެއްކޮށް ސްކޫލް ނިންމާފަ ރަށަށް އައިސް ތިބި ކުދިންގެ އެހީތެރިކަން ވެސް ހޯދަމުން ދިޔައީ. އެހެން އޭރުގެ ހާލަތު އޮތް ގޮތުން ވަރަށް ގިނަ ރައްޔިތުން އެދިވަޑައިގަންނަވާ ކަމަކަށް ވެފަ އޮތީ. އެހެން އަޅުގަނޑުމެން އެ ޚިދުމަތް 2009 ވަނަ އަހަރާ ހަމަޔަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ޓިއުޝަން ދިނުމުގެ ޚިދުމަތް. ދެން ހަމަ އެއާ އެކުއެކީގަ އަޅުގަނޑުމެންނަށް ވިސްނުނީ ރަށުގަ ޕްރީ ސްކޫލް ތައުލީމަކީ ވެސް މުހިއްމު ދިމާއެއް ކަމުގަ. އެހެން ރަށުގަ ޕްރީ ސްކޫލް ތައުލީމު ދެވެން ނެތީމަ، އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ އިސްނެގުމަކާ އެއްކޮށް، 2000 ވަނަ އަހަރުގެ މޭ މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ޕްރީ ސްކޫލުގެ ހިދުމަތް ރައްޔިތުންނަށް ދޭން ފެށީ. ހަމަ އާއްމު ރައްޔިތެއްގެ ހުސް ގޯއްޗެއް ކުއްޔަށް ނަގައިގެން އެތަނުގަ އަޅުގަނޑުމެންގެ އިސްކޮށް ތިއްބެވި ބައެއް ކުދިންގެ ނަމުގަ ބެންކް އޮފް މޯލްޑިވްސުން ލުއި ލޯނު ނަގައިގެން ފައިސާ ޖަމާކޮށްގެން އިމާރާތް ހަދައިގެން އެ ޚިދުމަތް އަޅުގަނޑުމެން ފައްޓައިގެން ކުރިއަށް ގެންދިޔައީ. މިހާރު ވެސް އަޅުގަނޑުމެން މިތިބީ މިދެންނެވި ޚިދުމަތް ދިނުމުގެ މަތީގަ. އާދަމް ސަލީމް ހަނދާނީ ޕްރީ ސްކޫލް ނަމުގަ އަޅުގަނޑުމެން މިހާރު ވެސް އެ ޚިދުމަތް ދެމުން މި ގެންދަނީ. ވޭތުވެދިޔަ 14 ވަރަކަށް އަހަރު ދުވަހު ތެރޭގަ 800އެއްހާ ދަރިވަރުންނަށް އަޅުގަނޑުމެންނަށް މި ޚިދުމަތް ދެވިއްޖެ. އޭގެ މާނައަކީ 800އެއްހާ ދަރިވަރުން އެ ސްކޫލް ނިންމާ ގްރޭޑް 10ކަށް ބަދަލުވެ، އެ ތައުލީމީ އެކިއެކި މަރުހަލާތައް ފުރިހަމަ ކުރުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ފަހިކޮށްދެވިއްޖެ. އެންމެ ފާހަގަކުރެވޭ އެއްކަމަކީ، އަޅުގަނޑުމެން ޓިއުޝަން ފުރަތަމަ ދޭން ފެށި އިރުގަ މިރަށުގަ އޮންނަނީ އެންމެ މައްޗަށް ވެސް ގްރޭޑް 7އް. އެއީ 1996 ވަނަ އަހަރުގެ ވާހަކަ މި ދަންނަވަނީ. އެހެން އަޅުގަނޑުމެން ޓިއުޝަން ދިނުމުގެ ތެރެއިން ލާފަ މަދަރުސާގަ ގްރޭޑް 8އް އުފެދި، އަދި މި ގްރޭޑް 10އަކާ ހަމަޔަށް ވެސް ދަރިވަރުންނަށް ދިއުމަށް ފަސޭހަ މަގެއް ހުޅުވިގެން ދިޔައީ. އެންމެ ފުރަތަމަ ޖީސީ ހެދި އަހަރުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އޭރުގެ މާލެއިން ކިޔަވާ އައިސް ތިބި ކުދިންގެ އެހީތެރިކަން ސީދާ މަދަރުސާއަށް ދީގެން، ނުވަތަ ޖީސީގެ ބައިވެރިވާ ކުދިންނަށް ދީގެން، އެ ކުދިންގެ ނަތީޖާ ރަނގަޅު ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ ވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ތައުލީމަށްޓަކާ މި ދެންނެވި ދެ މަސައްކަތުގެ ސަބަބުން ޓިއުޝަން ކުލާސް ހިންގުމާ އަދި ޚާއްޞަކޮށް ޕްރީ ސްކޫލުގެ ތައުލީމު ދޭން ފެށުމުގެ އެ ނަތީޖާއަކީ އަޅުގަނޑުމެންގެ މުޅި ރަށުގެ ތައުލީމީ ހަޔާތަށް ގެނެވުނު ބޮޑު އިންގިލާބެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރެވެނީ. އެހެންވީމަ އެއީ އެންމެ ހާއްސަކޮށް ފާހަގަކުރެވޭ ކަމަކީ. އަދަބީ ރޮނގުން ނޫނަސް މިރަށަކީ އެކި މަސައްކަތްތެރިކަމުގެ ރޮނގުން ވަރަށް ކުރިއަރާފާވާ މީހުން އުޅޭ ރަށެއް. މިރޮނގުން ރީތި ނަން މިރަށަށް ހޯދާދީފާވާ ބޭފުޅުންގެ ވާހަކަޔަކީ ވެސް އަޅުގަނޑުމެން އަޑުއަހާ އޭގެން އިބްރަތް ލިބިގަންނަން ޖެހޭ ވާހަކައެއް. ތިރި މަސައްކަތުގެ ރޮނގުން ބަލާއިރު، ހޯރަފުށީ ފެންފިޔާޒްގޭ އިބްރާހިމް މޫސާ ކަލޭފާނު، ހޯރަފުށީ ސޯސަންވިލާ ރިހިކުޑަ ހުއްތު، ހޯރަފުށީ ފެންފިޔާޒްގޭ އިބްރާހިމް އަފީފް، ހޯރަފުށީ ރެޑް ހައުސް ހަމްޒާ އަބްދުﷲ ފަދަ ބޭބޭފުޅުން އަދި އޭގެ އިތުރުން ހުސޭނީ މަންޒިލް ތައުފީޤު އަބްދުﷲ، ހުނަރު ހަސަން މުހައްމަދުފުޅު ފަދަ ބޭބޭފުޅުން އެއީ ހަމަ އަގުހުރި ޚިދުމަތްތަކެއް ތެދުވި ވަޑާމުރުން ރަށަށް ކޮށްދެއްވާ ތިބި ބޭފުޅުން. އެގޮތުން ދިވެހިރާއްޖޭގެ މިހުރި އުތީމު ގަނޑުވަރުގެ މޮޑެލް ހުނަރު ހަސަން މުހައްމަދުފުޅު ހައްދަވާ ރާއްޖޭގައި އަތްތެރި މަސައްކަތު މައުރަޒުގެ ބައިވެރިކުރައްވާ މުޅި ރާއްޖެ މަސައްކަތްތެރިކަމުގެ ރޮނގުން އެއްވަނަ ހޯއްދެވި. ހަމަ އެހެންމެ 48 ވައްތަރެއްގެ ލަކުޑި ބޭނުންކޮށްގެން ހުސޭނީ މަންޒިލް ތައުފީޤު އަބްދުﷲ ތައްޔާރުކުރި ލަކުޑި މޭޒު ހަމަ މައުރަޒުން ފަހުރުވެރި އެއްވަނައެއް ހޯދާ ރަށަށް ވަރަށް ރީތި ނަމެއް ހޯއްދަވާ ދެއްވި. އެހެންމެ އެންމެ ފުރަތަމަ ހޯރަފުށީގެ ހަމަ އުފެއްދުމެއްގެ ގޮތުގަ ގަޑިއެއް ހަދާ، އެ ގަޑީގެ ކެނބު ފިޔަވާ ދެން ހުރި ހުރިހާ އެއްޗަކީ ވެސް އަމިއްލަ އުފެއްދުންތެރިކަމުގެ ގޮތުން އުފައްދާ ހުރި ތަކެތި ގޮތުގަ ހަދާ، އެ ގަޑީގެ ބޭނުން ހިފޭނެ ގޮތަށް އިންތިޒާމްކޮށް އެ މަސައްކަތް ވަރަށް ފަޚުރުވެރިކަމާ ކުރެއްވި ތިން ބޭފުޅަކު އެބަ ތިބި. އެއީ ހޯރަފުށީ ސޯސަންވިލާ ރިހިކުޑަ ހުއްތުއާ ހޯރަފުށީ ފެންފިޔާޒްގޭ އިބްރާހިމް މޫސާ ކަލޭފާނު. އަދި ފެންފިޔާޒްގޭ އިބްރާހިމް އަފީފްގެ އެހީތެރިކަމާއެކު އެ ތިން ބޭފުޅުން އުފެއްދި ގަޑި. އެ ގަޑި އެންމެ ފުރަތަމަ ރާއްޖޭގައި އަތްތެރި މަސައްކަތާ ނުވަތަ މަސައްކަތްތެރިކަމުގެ މައުރަޒަށް މާލެ ގެންގޮސް، އޭރު ދިވެހިރާއްޖޭގެ ވަޒީރު ދާޚިލާ މަގާމު ހުންނެވި ޙަސަން ޒަރީރުގެ ގެޔަށް މައުރަޒުން ގެންދިއުމުގެ ކުރީ ގަޑި ގެންގޮސް ބަލާ ޗެކްކޮށްފަ، މި ދިވެހި އުފެއްދުމެއް ކަމަށް ކަށަވަރުކޮށްފަ ވަރަށް ޝުކުރާ މުބާރަކްބާދީ އެ މަސައްކަތް ކުރި ބޭފުޅުންނަށް އޭރު ސަރުކާރުން އަދާކުރި. ހޯރަފުށީގަ އުޅޭ އެކި ފަރުދުން ހޯރަފުއްޓަށް ރީތި ނަމެއް ހޯދާދިނުމަށް މަސައްކަތް ކުރަމުންދަނީ އެކި ރޮނގުން. އެހެނަސް ކޮންމެ ރޮނގަކުން ކުރިއަށް ދިއުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެގޮތުން އަޅުގަނޑުމެން ބައްދަލުކޮށްލީ ހޯރަފުއްޓަށް ނިސްބަތްވާ ބިޒްވިލް މޯލްޑިވްސް ކޯޕަރޭޓް ސޮސައިޓީގެ ބޭފުޅަކާ. މިއީ މިރަށުގެ އެކި ކަހަލަ މަސައްކަތާ ޒުވާނުންނަށް އެކި ރޮނގުން ކުރިއެރުމުގެ މަގު ފަހިކޮށްދިނުމުގެ ގޮތުން އުފަންވި ޖަމިއްޔާއެއް. ބިޒްވިލް މޯލްޑިވްސް ކޯޕަރޭޓިވް ސޮސައިޓީ އުފައްދަން އަޅުގަނޑުމެން ވިސްނީ، އަޅުގަނޑުމެން މީގެ ކުރިން 2009އަކާ ހަމަޔަށް ވަޒީފާ އަދާކުރަމުން އައީ މާލޭގަ. ދެން އޭރު އަޅުގަނޑުމެން އަނެއް ރަށަށް ހަމަ ޗުއްޓީ ހޭދަކޮށްލަން. އަނެއް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވަރަށް އެއްކަލަ މަޑުމައިތިރި، ހަމަހިމޭންކޮށް ތިބޭ ބަޔަކު. ދެން މަސައްކަތް ކުރެވޭ އުމުރު ފުރާގެ މި ބޭފުޅުން ވެސް މަސައްކަތް ނުކޮށް ތަންތަނުގަ ތިބޭ މަންޒަރު. ދެން އަޅުގަނޑުމެން އޭރު ގަބޫލުކުރީ އެބޭފުޅުން ކުރާނެ މަސައްކަތެއް ނެތިގެން ތިބޭ ކަމަށް. ދެން އެގޮތުން އަޅުގަނޑުމެން ވިސްނީ މި ކޯޕަރޭޓިވް ސޮސައިޓީ އުފައްދާނީއޭ. އުފައްދާގެން ކޯޕަރޭޓިވް ސޮސައިޓީ މެދުވެރިކޮށް އަޅުގަނޑުމެން މި މީހުންނަށް ކުރާނެ ކޮންމެސް މަސައްކަތަކުން ހޯދާދޭނަމޭ. އެ މަޤްޞަދުގަ އަޅުގަނޑުމެން މި މަސައްކަތް ކޮށްގެން މިހިސާބަށް އައިސް އަޅުގަނޑުމެންނަށް މިއަދު މި ކޯޕަރޭޓިވް ސޮސައިޓީ މެދުވެރިކޮށް އާންމު ރައްޔިތުންނަށް އަދި ހާއްސަކޮށް ހޯރަފުށި ރައްޔިތުންނަށް ގިނަގުނަ ފައިދާތަކެއް ލިއްބާ ދެވޭކަން އެއީ އަޅުގަނޑުމެން ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ބިޒްވިލް މޯލްޑިވްސް މިހާރު ކުރާ މަސައްކަތަކީ ދަނޑުވެރިކަމުގެ މަސައްކަތް. ދަނޑުވެރިކަމުގެ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބިޒްވިލްގެ މަޤްޞަދަކީ ބިޒްވިލް ދަނޑުވެރިކަމަށް ބަދެފަ ތިބުމެއް ނޫން. އާންމު ރައްޔިތުން ދަނޑުވެރިކަމަށް ތެރެއަށް ނެރެ އެމީހުން އުފައްދާ ތަކެތި މާކެޓް ކޮށްދިނުން. އެ މަޤްޞަދަށް ވާސިލުވުމަށްޓަކާ ހޯރަފުށިކީ ޒަމާނުއްސުރެ މަސްވެރި ރަށަކަށް ވެފަ މި ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ދިމާވެ. ދެން އަޅުގަނޑުމެން ވީޑިއޯ ޕްރެޒެންޓޭޝަން މެދުވެރިކޮށް އަދި މި ޑެމޯ ވާޝަންތައް މެދުވެރިކޮށް މި ދަނޑުވެރިންނަށް ދަނޑުވެރިކަން ކުރަން ޝައުގުވެރިވާ ބަޔަކު އުފެއްދި. އެގޮތުން އަޅުގަނޑުމެން މިހާރު މި ލާޖް ސްކޭލްގަ މި ޒަމާނީ ފެންވަރުގަ ދަނޑުވެރިކަން ކުރާ ދެ ފަރާތެއް އުފެއްދިފަ މިވަނީ. ދެން އެމީހުންގެ ތަކެތި މިހާރު އަޅުގަނޑުމެން ބިޒްވިލް މޯލްޑިވްސްއާ ދަނޑުވެރިޔާ ދޭތެރޭ ހެދިފަ ކޮންޓެކްޓެއްގެ މި ތެރެއިން އަޅުގަނޑުމެން މާކެޓް ކޮށްދެމުން މިހާރުވެސް މި ގެންދަނީ. ދެން އެއާއެކުގަ މިހާރު ބިޒްވިލްއާ މި މިނިސްޓްރީ އޮފް ފިޝަރީޒް އެންޑް އެގްރިކަލްޗާ ޕަޑިޕާ ގުޅިގެން ހިންގާ ބޮޑު ޕްރޮޖެކްޓެއް އެބަ ހިނގާ ހޯރަފުށީގަ، އުތުރު އަވަށުގަ. ދެން އަޅުގަނޑުމެން މި ގަބޫލުކުރަނީ އެ ޕްރޮޖެކްޓު މޭ މަހުގަ ނިންމާ އަޅުގަނޑުމެން ޖުލައި މަހުގަ އަޅުގަނޑުމެން ޕްރޮޑަކްޓް މާކެޓަށް ނެރޭނަމޭ. ދެން އެ ތަކެތި އުފެދުމުގެ ކުރިން އަޅުގަނޑުމެން މިހާރު މިއަދު ވާނެ ބިޒްވިލް މޯލްޑިވްސް ކޯޕަރޭޓިވް ސޮސައިޓީއާ މަނަފަރު ރިސޯޓުގެ މި މެނޭޖްމަންޓާ ބައްދަލުކުރެވި، އަޅުގަނޑުމެންގެ ޕްރޮޑަކްޓް އުފައްދަން ގަސްތުކޮށްފަ ހުރި ޕްރޮޑަކްޓުގެ ޕްރެޒެންޓޭޝަނެއް އެބޭފުޅުންނަށް ދައްކާފަ. ދެން އެބޭފުޅުން ވަރަށް ޕޮޒިޓިވްކޮށް އަޅުގަނޑުމެންނަށް ހިންޓެއް ދެއްވާފަ އޮތީ، ތިބޭފުޅުން އުފައްދާ ތަކެތި އަޅުގަނޑުމެން ހަމަ ފޯވާޑް އެގްރިމެންޓެއްގެ ދަށުން އޭތި ބައްލަވައިގަންނަވާނެ ކަމަށް. އޭގެ އިތުރުން މިހާރު އަޅުގަނޑުމެން މިހާރު މިނިސްޓްރީ އޮފް ފިޝަރީޒް އެންޑް އެގްރިކަލްޗާ ގުޅިގެން ހިއުމަން ރިސޯސް ވަރުގަދަ ކުރުން، ބިނާ ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން މި އެބަ ހިންގަން ކުރު ކޯސްތަކެއް. އެ ކޯސްތައް މި ހިނގަނީ 10 ދުވަހުގެ މުއްދަތަށް. އޭގެ ތެރޭގަ މިހާރު އޮފީސް އެޑްމިނިސްޓްރޭޝަން ކޯހެއް ނިމިއްޖެ. ދެން އައިޓީ، އިންފޮމޭޝަން ޓެކްނޮލޮޖީ ބޭސިކް ޓްރޭނިން ކޯހެއް ނިމިއްޖެ. ދެން ހައިޑްރޯޕޯނިކްސް ބޭސިކް ކޯހެއް ނިމިއްޖެ. ބިޒްނަސް ސްޓާޓަޕް ކޯހެއް ނިމިއްޖެ. ދެން މިހާރު މިވަގުތު އެބަ ހިނގަމުންދޭ މާކެޓިން ކޯހެއް. ދެން އެއާ އެކުގަ މި ފެށޭ މަހުގެ، ސޮރީ، މި މަހުގެ 26 ވަނަ ދުވަހު އުލިގަމް ތުރާކުނު ހޯރަފުށީގަ އެއްފަހަރާ މި ހައިޑްރޯޕޯނިކްސް ކޯހެއް. މިއީ ރަށްދެކެ ލޯބިވާ، ތަރައްގީގެ މުހިއްމުކަން ރަނގަޅަށްވެސް ވިސްނޭ ފަރުދުންތަކެއް އުފަންވެގެންދާ ރަށެއް. އެހެންކަމުން، ރަށަށް ރީތި ނަމެއް ހޯދާދީ، ރަށްދެކެ ފަހުރުވެރިވާ ހިސާބަށް ގެންދިއުމަށް ވިސްނުން ބައްޓަން ކުރާނީ ކިހިނަކުންތޯ؟ އިޖްތިމާޢީ ގޮތުން ރަށަށް ޚިދުމަތް ކުރުމުގެ ވިސްނުން މައިގަނޑު ގޮތެއްގަ އައިއްސަވާ ވަނީ އަޅުގަނޑުމެންގެ ގޭ ތެރެއިން ލާފަ. އަޅުގަނޑުގެ ބައްޕަޔަކީ ވެރިކަމުގެ ދާއިރާގަ 29އަކަށް އަހަރު ހޭދަ ކުރައްވާ މިހާރު ދުނިޔެ ދޫކުރައްވާ ފަރާތެއް. އަޅުގަނޑުގެ މަންމަޔަކީ ރަށުގެ އިޖްތިމާޢީ ހިދުމަތުގަ އަންހެން ބޭފުޅުންގެ ކުރީ ސަފުގަ މަސައްކަތް ކުރައްވާފަ ހުންނެވި ބޭފުޅެއް. އެހެންވެ އަޅުގަނޑުމެން ބޮޑެތިވަމުން އައިއިރުގަ ގޭ ތެރެއިން ބައްޕަމެން މަންމަމެންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ދަސްވަމުން ދިޔައީ އިޖްތިމާޢީ މަސައްކަތްތަކުގަ ބައިވެރިވެގެން އުޅުމުގެ މުހިއްމުކަން، އޭގެ އެކަންކަމަށް ދޭންޖެހޭ އިސްކަން، ކޮންމެ މީހެއްގެ ވެސް ފަރުދެއްގެ ހައިސިއްޔަތުން އެ ރަށަށް ކޮށްދޭންޖެހޭ ޚިދުމަތްތައް ހުންނާނެ ކަމާ، އެ ޚިދުމަތްތަކުގަ ދެމިތިބުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑުމެންނަށް ވިސްނި ގަބޫލުކުރަމުން ދިޔައީ މިދެންނެވި ހިސާބުން ފެށިގެން. އެހެންވެ އެގޮތުގެ މަތިން އަޅުގަނޑުމެން ވެސް އަޒުމް ކަނޑައެޅީ އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ތައުލީމެއްގެ ބޭނުން ރަށުގެ ދެން ތިބި ދަރިންނަށް، ރަށުގެ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަކީ ހަމަ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެކޭ. އަދި ރަށުގެ ތަރައްގީ ރޮނގުން، ޒުވާނުން ބިނާ ކުރުމުގެ ރޮނގުން ރަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޒިންމާއެއް ވެސް އޮންނާނެ. އެހެންވެ އެ ޒިންމާ އުފުލުމަށްޓަކާ އަޅުގަނޑުމެން އޭރުން ފެށިގެން މިއަދާ ހަމަޔަށް ވެސް މަސައްކަތް ކުރަމުން މި ގެންދިޔައީ. އެހެން ކެނޑިނޭޅި ރަށުގެ ރައްޔިތުންގެ ކަންކަމުގަ މަސައްކަތް ކުރުމުގެ ނަތީޖާއެއް ގޮތުން އަޅުގަނޑު މިއަދު މި ހިސާބަށް އާދެވިފަ މި ވަނީ ވެސް. އަދި އަޅުގަނޑުމެން މިނަށްވެސް މާލޭގަ ހަމަ ޚިދުމަތްކޮށް މާލޭގަ ވަޒީފާ އަދާކޮށްގެން އުޅުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ވެސް އޮތް. އެހެނަސް އަޅުގަނޑުމެން ދެކުނީ އަޅުގަނޑުމެން ރަށަށް އައިސް ރަށުގަ ތިބެގެން ރަށުގަ ދިރިއުޅޭ ބަޔަކާ ގުޅިގެން ޚިދުމަތް ކޮށްގެން ނޫނީ ރަށެއް ކުރިއަށް ގެންދިޔުމަކީ އުނދަގޫ ކަމަކަށް ވާނެ. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަދިވެސް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ވެސް ގިނަ އަދަދެއްގެ ޒުވާނުން ވެސް ތައުލީމު ވަކި ވަރަކަށް އުނގެނުމަށް ފަހުގަ ރަށަށް އައުމުގެ ބަދަލުގަ މާލޭން ނުވަތަ ރިސޯޓްތަކުން ނުވަތަ ކޮންމެސް އެހެން ރަނގަޅު ދިމާޔަކުން ރަނގަޅު ވަޒީފާއެއް ހޯދައިގެން، ރަނގަޅު އާމްދަނީއެއް ހޯދައިގެން އެތަނުގަ ދިރިއުޅުން ބިނާކުރަމުން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެހެނަސް އަޅުގަނޑުމެންގެ ރަށްފުށް ތަރައްގީ ވާން އޮތީ އެ ރަށެއްގެ ދަރިން، އެ ރަށެއްގެ ރައްޔިތުން އެ ރަށަކަށް އައިސް ޚިދުމަތް ކުރަން ބޭނުންވާ މިންވަރެއްގެ މައްޗަށް. އެހެން އަޅުގަނޑުމެން ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް އަޅުގަނޑުމެންގެ އަޒުމަކަށް ވެފަ އޮތީ، އަމާޒަކަށް ވެފަ އޮތީ ރަށުގަ ގާއިމްވެ ތިބެގެން، ރަށުގެ ރައްޔިތުންނާ އެކުއެކީގަ މަސައްކަތް ކޮށްގެން، ރަށަށް ބޭނުންވާ ތަރައްގީ، ރައްޔިތުން ބޭނުންވާ ތަރައްގީ ހާސިލް ކޮށްދިނުމަށްޓަކާ ހަމަ ހުރިހާ ފަރާތްތައް ގުޅިގެން މަސައްކަތް ކުރުން. އެހެން އެ އަޒުމުގަ އަޅުގަނޑުމެން އޭރުވެސް މަސައްކަތް ކުރަމުން ދިޔައީ. އަދި މިހާރުވެސް މި ތިބީ އެ އަޒުމުގަ. އަދި ކުރިއަށް އޮތްތަނުގަވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ތިބޭނީ މިދެންނެވި އަޒުމުގެ މަތީގަ. އަޅުގަނޑު މި ކުރި ސުވާލަށް ލިބުނު ޖަވާބަކީ އަޅުގަނޑު އަމިއްލަ ވިސްނުން ވެސް ވަރަށް ބޮޑަށް ބަދަލުކޮށްލި ޖަވާބެއް. އަޅުގަނޑުމެންގެ ރަށް ނުވަތަ އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ރީތި ނަމެއް ހޯދާ ދެވޭނީ އަމިއްލަ މަންފާއަށްވުރެ ބޮޑަށް އެންމެންގެ މަންފާއަށް ވިސްނައިގެން މަސައްކަތްކޮށްގެން. މީ ކުޑައިރުވެސް އަޅުގަނޑުމެންނަށް އިވެމުން އަންނަ ވާހަކައެއް. އެހެނަސް މި ވާހަކައިގައިވާ ވަރުގަދަކަން އަޅުގަނޑަށް ފެނުނީ މިއަދު. ހޯރަފުއްޓަކީ ޒަމާނުއްސުރެ އެކި ތަފާތު ބޭފުޅުން މިރަށުގެ ނަން ރީތި ކުރަމުން އަންނަ ރަށެއް. މިރަށުގެ ނަން ތާރީހުގައި ލިޔެވިގެން މިދަނީ ވެސް ހަމަ އެގޮތަށް. އެހެންވީމާ، އަޅުގަނޑުގެ މި ދަތުރު ފެށިގެން އައިއިރު ކުރަމުން އައި ސުވާލު، ރާއްޖެއަކީ ކޮބައިތޯއަށް މިވަގުތު އަޅުގަނޑަށް ދެވޭނީ ކޮން ޖަވާބެއްތޯ؟ އާދެ، ރާއްޖެއަކީ ދިވެހިން. ކަރުން އެސަރުވެހި ވާވަރު މިހިރަ ފެންނަނީ، ރާކުނުތު ބޮޑު ކޮޅުދޮރީ ހައިގަޑީ ބައްތިއެއްވީ، ރާދަތުރު މަސްވެރިންނަކު ރާށެ ފަސޭހަ ބެލުމަކު، ހާރަކު މިރަކަށް ބޭދާކަށެއް ސިހިމެއް ނުވޭ. ރާނު ފެނުނަސް ލޮލަށްޖެ 12 މޭލަށް އަލިވެޔޭ. ގާދަތުރު ކޮށްނަމޭ އަންނަ ގާނދިރީގަ ކަޅުވަންނަ.